상흥 김현수 깊은 마음속에 활활 타들어가는 불덩어리 그리워하다가 숫덩이가 되어버린 잔흑의 흔적 지었다 썼다 하는 일상은 멀리 날지 못하고 웅크리는 한 마리 절세와 날개를 접고 있다 홍염엔 아픈 상처를 꿰매고 절세와 날아 보리다 덧났던 상흥이 사라질 때까지 멀리 더 멀리 바람 따라 신의 물 따라 순응하며 살아보리라 푸른 하늘 날아오를 때 까지 날아오는 새삼이 넷 Dollar Sophia 네 ован